এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, এই কোরআনে মজিদর তেলাওয়াত, আজিয়া সমাজর প্রত্যেকটা ঘরত্তুন কোরআনে মজিদর তেলাওয়াত বিলুপ্ত অই গিয়ই। আঁরা তো শুধু আফসোস গরাত আছি দে, জিনিসর দাম ন কা হমের, জিনিসর দাম ন কা হমের, বাজারত গেলে জেবত আত দি টেনশন লাগের, চোগদি ফানি বারি যাগই, যেভাবে আয় রোজগার, জিনিসপাতি দ্রব্যমূল্য যেভাবে অইনর নান দাম, কেনগরি সাংসারিক জীবন হাডাইয়ুম, কেনগরি সংসার চলাইয়ুম, আঁরাত্তুন শুধু টেনশন আছে দে ইয়ান না, কি হারনে জিনিসর দাম বাড়ি গিয়ে, হন অফরাধর হারনে আল্লায় মানুষর দাম হমাই দি জিনিসর দাম বাড়াই দিল, ওই অফরাধ ইয়ানত বেগ্গুন জড়িত, নাউজুবিল্লাহ। জিনিসর দাম বাড়াই দে হনে? ডক্টর ইউনূসে? শেখ হাসিনা? তিবা তো দাইয়্যে, ইয়া হনে বাড়াইয়্যে? হদ্দে মানুষর দাম যদি বাড়ে, জিনিসর দাম আল্লাহ কি গরি দিবো? ন মাতো। ইয়ে মানুষর দাম আছে না? হ্যাঁ? ব্যাপকভাবে মানুষর দাম তো নাই দে নাই, মুসলমান হয় দে উনর দাম এব্বরও নাই। আছে না? আর নইলেও যেই জাগার মইধ্যে বিচারর ফায়সালা অয়, আদালত চত্বর, এডে একজন মুসলমানর অ্যাডভোকেট একজন মানুষরে প্রকাশ্য দিনর দুঁইরগে জবাই গরি দিল দে। কি অইয়্যে? ফেসবুকত হতন যুদ্ধ অইয়্যে, কিছু মিছিল মিটিং অইয়্যে, আর কি গরিত গিয়ো? দাম আছে না মাইনষর? মানুষর জীবনর হনো দাম আছে না? সরকারি ভাবে আইন অইয়্যে দে, হনো কিয়ে যদি গাড়িত বাজে, তইলে যেতন ফইয্যন্ত ইবা ক্ষতি অইয়্যে দে ইয়ান চিকিৎসা শেষ ন অইবো, এতন ফইয্যন্ত গাড়ির কোম্পানিত্তুন কি চলা ফরিবো? খরচ চলা ফরিবো। কিন্তু মারি ফেলাইলে 20,000। মারি ফেলাইলে, এতল্লা ড্রাইভার অলে এহন কি গরে? মালিকে হই দিয়ে দে, ওরা গাড়িত যদি হনিক্কা বাড়ি টাড়ি হাই, আধা মিক্কা ঠ্যাং এক্কান গেলে অইয়ো, অনে ন, তুই এক্কান হাম গরিস, রান এক্কান ছেঁচি গেলে অইয়ো, ফিস্যা লই যাইয়েরে ফেডর মধ্যে চাক্কা তুলি দিস, এব্বে মরি যাগগই। এন গরে তো হরি গরে, ফইলা বাড়ি হাই, একবার বাড়ি হাইতে ফরি গিয়ই, ফিস্যা আইয়েরে আবার ছেঁচি দিয়ে দে। কিয়া? দেশর আইনে তো উগ্গো মানুষ মারি ফেলাইলে 20,000। ইতার ঠ্যাং এক্কান গেইয়্যে দে ইয়ান লই চিকিৎসা গরলে ইতার তো হমত 15-20 লাখ টিয়া যাইবো। মানুষর দাম নাই। মুসলমান হয় দে উনর হনো প্রকারর মূল্য পৃথিবীর হাছে বর্তমান নাই। মানুষত্ত ন গনে দে, মানুষ হিসাবে ন গনে দে। কিয়ল্লাই ন গনের ইয়ান বাইর গরা ন ফরিবো না? আঁরা হন জাতি? আল্লাহর পয়গম্বরর যেদিগ্গিন বৈশিষ্ট্য আছে, তো এক্কান বৈশিষ্ট্য অইয়্যে দে, نصرت بالرعب مسيرة شهر। আঁরার পয়গম্বর হনো জাগাত যদি অবস্থান গরে, এক মাসর দূরত্বর মইধ্যে যদি হনো বেঈমান কাফের থাহে, হদে এই আল্লাহর পয়গম্বরর ভয় যিয়ান আছে, ইমানি ডর যিয়ান আছে, ইয়ানর হারনে এক মাসর দূরত্বর মইধ্যে কাফেরর দিলত কম্পন শুরু অই যায়। সুবহানাল্লাহ। ইয়ান কুঁইররে চাই হইলে কুঁইরও ন লরে দে। আঁই চাই হইলে তে গেঁউ গরে। কুঁইরও তো হাতিরত ন গরে দে। ফইল মাইল্লে, ইট-টিট মাইল্লে, ইয়ো হতন গুয়ারাই চাই, এরে তই এক্কা গরি সরে দে। উগ্গো কুত্তায় হাতিরত ন গরে দে। আঁই এন ফঁসা গইজ্জি দে। কিয়া? আঁর সামনে আঁর পয়গম্বরর এমন রক্তমাখা আদর্শ আছে, আঁর মাথা অইতে ঠেং ফইয্যন্ত বেগ্গিন ইহুদি খ্রিস্টানর কালচার। আঁই শুধু নামে মাত্র মুসলমান দে। আঁর আল্লাহর পয়গম্বরর এক্কান আদর্শ আঁর শরীলর মইধ্যে নাই, পরিবারর মইধ্যে নাই, সমাজর মইধ্যে নাই। বেঈমান কাফের অলে এতল্লাই দেইয়েরে আঁসে, হদে চাও, মুখে স্লোগান দেদ্দে ইহুদিবাদ নিফাত যাক, কিন্তু ইতে চুল্লিন হাইট্টে দে আঁরা যেভাবে ছবি ফাটাইয়্যি সেলুনর দোয়ানত এভাবে। ইতে মুখে স্লোগান দেদ্দে খ্রিস্টবাদ নিফাত যাক। স্লোগান শেষ গরি ঘরত যাইয়েরে রিমোটটা লইয়েরে হদে চ্যানেল যুন আঁরা খুল্লি তো বই বই রুন চাদ্দে নোয়াজর টাইমত। এন, ইন ন বুঝো? ইন এরি। শুধু এনে নারায়ে তকবীর আল্লাহু আকবার হইলে অইবো নাকি? ডক্টর ইকবালে হদ্দে, কিরে, তোঁয়ারা এনকে জাতি অইলা? তোঁয়ারার জিন্দেগির ফরাফরির শুরু অওয়া ফরিবো দে ইকরা দিয়েরে। তুই ফরর দিন কি ফরর দে? কোরআনর সর্বপ্রথম ওহী অইয়ে দে কি? ইকরা। ও মুসলমান, সর্বপ্রথম ইকরা শব্দ ইবা নাজিল গরি আল্লায় সংবাদ দেদ্দে, তোঁয়ারারে মেসেজ দেদ্দে, খবরদার। তোঁয়ারে সন্তান যিবা দিয়ে, ইবার জিন্দেগির জীবনর প্রথম ফরা যেন ইকরা দি শুরু অয়। ইয়ান হদ্দে না? حیرت ہے کہ تعلیم و ترقی میں ہے پیچھے۔ ইকবাল হদ্দে, ডক্টর ইকবাল। ই ঘুমন্ত মানুষল্লাই অ্যালার্ম ঘড়ির মতো। গাফেল, অলস মানুষল্লাই সচেতনতা কিভাবে তৈরি গরিবি? ডক্টর ইকবালে মরহুম, আঁত্তু লাগের দিন বেগ্গিন এলহামর মাধ্যমে যেভাবে হই গিয়ে এভাবে হদ্দে। حیرت ہے کہ تعلیم و ترقی میں ہے پیچھے، جس قوم کا آغاز ہی اقرا سے ہوا تھا، جس قوم کا آغاز ہی اقرا سے ہوا تھا، اللہ سے کرے دور تو تعلیم بھی فتنہ، املاک بھی اولاد بھی جاگیر بھی فتنہ، ناحق کے لیے اٹھے تو شمشیر بھی فتنہ، شمشیر ہی کیا نعرۂ تکبیر بھی فتنہ، شمشیر ہی کیا نعرۂ تکبیر بھی فتنہ۔ মুসলমান যেত্তে কোরআনি শিক্ষারে যেত্তে বাদ দি ফেলাইয়ে, দ্রব্যমূল্য অইন্য সামনে গ্যাস অই যাইবো, ফুড়ি যাইবো। হারন কি? যেত্তে সমাজর প্রত্যেকটা সেক্টরত্তুন কোরআন বিলুপ্ত অই যাইবোই, আল্লায় এই সমাজ ইয়ানর মইধ্যে আজাব হিসাবে নিজর নিয়ন্ত্রণর বাইরে লই যাইবোই জিনিসর দাম বাড়তে। হাফেজ্জি হুজুর রহমতুল্লাহ আলাইহির নাম হুইন্নন নি? হাফেজ্জি হুজুর, ডাহার, হামরাঙ্গিরচর, হাফেজ্জি হুজুর, বটগাছ মারহা বুড়ত দিয়াই, রাজার বুড়ত। তো এত্তে এক্কান নিয়ম আছিল দে, ইয়ান উগ্গুয়া বুড়ত থিয়াইলে ইবা সাম্মে আর উগ্গুয়া যাই ন ফারে। উগ্গুয়া বুড়ত থিয়াইলে আর উগ্গুয়া যদি ফোঁয়ারে থিয়াইয়ে দে, হদ্দে রাতিয়া যাইতার ঘরগান ভাঁই দে, নইলে ইতারে লামি যাইতে অয়। কিন্তু কিছুদিনর ভিতর চইল্যে দে না ইয়া। কিন্তু ইয়ার আগে নিয়ম আছিল তো হইল্যা, যেদুগ্গুন প্রার্থী আছিল, বেগ্গুন এক জাগাত একত্রিত অইয়েরে বাইতুল মুকাররম মসজিদর সামনে, ক্যামেরার সামনে, মিডিয়ার সামনে রাষ্ট্রপতি নির্বাচন অইলে হনে কি উদ্যোগ গ্রহণ গরিবো, ইয়ান জাতির সামনে স্পষ্ট গরি দিবো একবার, ইবা শেষবার। এনে প্রচারণা চালাইয়ে, শেষ যিবা মিটিংঅর বাইতুল মুকাররম। সমস্ত প্রার্থী বেগ্গুন গেইয়ে। হনে কি গরিবি জাতির সামনে পেশ গরের, সাংবাদিকে লেহের, ক্যামেরা মারের। দরবারে থানবীর আজল্ল খলিফা মুহাম্মদুল্লাহ হাফেজ্জি হুজুর রহমতুল্লাহি আলাই, ইবা হত বড় আল্লাহর ওলি, বাথরুমত যাইবার সতি চেহারার অবস্থা আছিল দে তাহে দে এক রহম, বাথরুমত্তুন বাইর অইবার সতি আরেক রহম। বাথরুমত যাদ্দে স্বাভাবিক, কিন্তু আইবার সতি বাথরুমত্তুন বাইর অইতে দেহেদ্দে বলে ফুরা চেহারা ইয়ান লাল অই গিয়ই, চোগদি অররে ফানি ফরে। তো সারি দে অলে মনে গরি দে, ইবা কেন এডে ভিতরে হাইন্দে দে আল্লাহর ঘরল্লা ফেট ফুরি গিয়ে দে বুঝি। সাহস গরি একদিন ফুসার লইয়া যাবে, "হুজুর, অনে তো বাথরুমত যাইবার সতি স্বাভাবিক আছিলেন। ইয়া চোগত ফানি দেয় দে, চেহারা টেহারা লাল অই গিয়ে দে।" হয়তো নি তারা ন বুঝিবি বাদ দে। আর ন বুঝিয়ুম তা তাল্লা বুঝিবল্লা সাহায্য দিন এক্কা গরি হন না। মুহাম্মদুল্লাহ হাফেজ্জি হুজুর রহমতুল্লাহি আলাই সারি দলরে হদ্দে, হদ্দে আঁই যেত্তে বাথরুমর ভিতরে ঢুকি, আঁর জিব্বা যিয়ান আছে ইয়ান এগজা আল্লাহ আল্লাহ গরাত তাহে, জিব্বা ইয়ান ফাল্লাত তাহে। আঁর 24 ঘন্টার মইধ্যে এই জিব্বা ইয়ান এগজা লড়াত তাহে, এগজা আল্লাহ আল্লাহ গরাত তাহে। এহন বাথরুমর ভিতরে আঁই আল্লাহ আল্লাহ কেনে গরিগিয়ুম? জিব্বা ইয়ানরে আঁই মানা গরিত ন ফারির। তহন আঁই যতক্ষণ বাথরুমত তাহি, ততক্ষণ জিব্বা ইয়ান দাঁতর এক কিনারা আনি দরো গরি চাবি ধরি, হঁরাই ধরি, যাতে গরি ফায়খানা গরা অবস্থাত, জরুরত সারা অবস্থার মইধ্যে আঁর জিব্বাত্তু আল্লাহ আল্লাহ শব্দ বাইর ন অয়, আল্লাহর নামল্লাই বেয়াদবি অইবো দেই। আঁই জিব্বা ইয়ানরে দাঁতে হঁরাই ধরি, দীর্ঘক্ষণ জিব্বা দাঁতে হঁরাই ধরনর হারনে আঁর চোগদি ফানি বাইর অই যাগই, চেহারা ইয়ান লাল অই যাগই। এতাল্লাই বুলি আঁই বাথরুমত্তুন বাইর অইবার সতি চোগদি ফানি বাইর অই, চেহারা ইয়ান লাল অই যাগই। এই হারনে। সুবহানাল্লাহ। اللہ اللہ کیا مبارک نام ہے، اللہ اللہ کیا مبارک نام ہے، اللہ اللہ مومنوں کا کام ہے، اللہ اللہ مومنوں کا کام ہے، اللہ اللہ می‌کند شمس و قمر، اللہ اللہ می‌کند شجر و حجر۔ যারা আল্লারে মুহাব্বত গরে, ইতারা সব সময় এগোজা আল্লাহ আল্লাহ গরাত তাহে। যারা নেতারে মুহাব্বত গরে, ইতারার মুখত সব সময় নেতা নেত্রীর আলোচনা। আর যারা আল্লারে মুহাব্বত গরে, ইতারার মুখর মধ্যে সব সময় আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ। হাফেজ্জি হুজুর ইবা এত বড় উগ্গা আল্লাহর ওলি। থানভী রহমতুল্লাহ আলাইহির আজাল্ল খলিফা। বাইতুল মুকাররমর গেইটত গেইয়ে, হুজুরও গেইয়ে। ফার্তি হিসাবে জানা ফরের না, গেইয়ে তো। এডে এক একজনে থিয়াইয়ে। হদ্দে ও আঁরে একবার সুযোগ দিছ, আঁই রুটঘাট বেগ্গুন কুরি ফেলাই, না, কি গরিবো? ফাক্কা গরি ফেলাইয়ুম। রুটঘাট বেগ্গুন ফাক্কা গরি ফেলাইয়ুম। আরেকজনে হদ্দে আঁরে একবার সুযোগ দিছ, আঁই চইলর কেজি 2.5 টিঁয়াত লই আইস্যুম। আরেকজনে হদ্দে আঁরে সুযোগ দিছ, আঁই তেল 5 টিঁয়াত লই আইস্যুম। আরেকজনে হদ্দে আঁরে সুযোগ দিছ, ফিঁয়াজ 1 কেজি 2 টিঁয়াত লই আইস্যুম। বেগ্গুনে প্রত্যেকজনে নিজ নিজ অবস্থান তুলি ধরের, হনে কি বাস্তবায়ন গরিবো। কিন্তু আল্লাহর বন্দা মুহাম্মদুল্লাহ হাফেজ্জি হুজুর রহমতুল্লাহ আলাইহি হদ্দে, ও দেশইত্যা মানুষ অল, আঁই হনো রাস্তার হাম ন জানি, চইলর লাইয়ো আঁর লাই সম্পর্ক নাই, তেলর লাইয়ো সম্পর্ক নাই, ফিঁয়াজর লাইয়ো সম্পর্ক নাই। তবে আঁই দরবারে থানভীত দীর্ঘদিন সময় দিয়েরে এ হতান বুঝত আইস্যি দে ইয়া, আঁরে একবার সুযোগ দিয়েরে চ, আঁই যদি এই দেশর রাষ্ট্রনায়ক অইত ফারি, আঁই মুহাম্মদুল্লাহর সর্বপ্রথম হাম অইবো দে বাংলার 68,000 গেরামত 68,000 ফুরকানিয়া কায়েম গরি সমস্ত মুসলমানর সন্তানর কোরআনরে সহি শুদ্ধ তেলাওয়াত গরিবার ব্যবস্থা গরি দিয়ুম। সুবহানাল্লাহ। والصلاة والسلام على رسوله المجتبى خصوصا على سيدنا محمد المصطفى الذي أرسله الله تعالى بالحق بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا. صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم تسليما كثيرا كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن الذين يتلون كتاب الله وأقاموا الصلاة وأنفقوا مما رزقناهم سرا سرا وعلانية، يرجون تجارة لن تبور، ليوفيهم أجورهم ويزيدهم من فضله، والله غفور شكور. وقال سيدنا رسول الله صلى الله عليه وسلم: من قرأ حرفا من كتاب الله فله حسنة، والحسنة بعشر أمثالها. لا أقول ألف لام ميم حرف، بل ألف حرف ولام حرف وميم حرف. وقال سيدنا رسول الله صلى الله عليه وسلم: تبرك بالقرآن، فإنه كلام الله تعالى وخرج منه، أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد، كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. رب زدني علما، رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. یا الهی روز و شب توفیق احساں دے مجھے، یا الهی روز و شب توفیق احساں دے مجھے، خوف اپنا ظاہر و باطن میں کساں دے مجھے۔ خوف اپنا ظاہر و باطن میں کساں دے مجھے۔ حب سنت یا الهی، حب قرآں دے مجھے، نعمت دارین اعنی نور ایماں دے مجھے۔ نعمت دارین اعنی نور ایماں دے مجھے۔ کام میرا زندگی بھر خدمت قرآن ہو۔ کام میرا زندگی بھر خدمت قرآن ہو، فہم قرآں دے الهی، نور عرفاں دے مجھے۔ فہم قرآں دے الهی، نور عرفاں دے مجھے۔ আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য শুকরিয়া, অসীম অসীম প্রশংসা। যে আল্লাহ পাক পরওয়ারদিগারে আলম অত্যন্ত দয়া এবং মেহেরবানি গরি সাতকানিয়া থানার অন্তর্গত ঐতিহ্যবাহী গাটিয়াডাঙ্গা ইসলামিয়া আইনুল উলুম মাদ্রাসার সম্মানিত এই অধিবেশনের মুআজ্জাজ মুকাররম সভাপতি, আঁরা বেয়াগ্গুনর মুরব্বি উস্তাদুল আসাতিজা, ঐতিহ্যবাহী দোহাজারী আজিজিয়া কাসেমুল উলুম মাদ্রাসার সম্মানিত সদরে মুহতামিম, উস্তাজুল উলামা, উস্তাজুল আসাতিজা, আল্লামা আব্দুন নূর সাহেব হুজুর বারাকাল্লাহু ফি হায়াতিহি উপস্থিত আছন এবং আরো বড় বড় উলামায়ে কেরাম, বুজুর্গানে দ্বীন উপস্থিত আছন। মাদ্রাসার জলসা সভা উপলক্ষে বিভিন্ন অঞ্চলত্তুন, আল্লায় আঁরা প্রত্যেকরে দুনিয়াবি ঝামেলা মুক্ত গরি দ্বীনি পরিবেশত আই, কোরআন ও সুন্নার নিসবতে, দাওয়াত ও তবলিগর নিসবতে কিছু দ্বীনি ইমানি মুজাকারা গরিবল্লাই আল্লায় সুযোগ গরি দিয়ে, আঁরা প্রত্যেকেই আল্লাহর দরবারত কালিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। আল্লাহ পাক রব্বুল আলামিন কোরআনে মজিদত বয়ান ফরমার, إن الذين يتلون كتاب الله, যারা আল্লাহর কিতাব কোরআনে মজিদর তেলাওয়াত গরে, وأقاموا الصلاة, হক আদায় গরি নামাজ আদায় গরে, وأنفقوا مما رزقناهم سرا وعلانية, আল্লায় দিয়ে দে সম্পদত্তুন আল্লাহর রাস্তাত প্রকাশ্য গোপনে খরচ গরে, يرجون تجارة لن تبور, এই আমল ইন যারা গরে, ইতারা এমন এক ব্যবসার সাথে জড়িত, যেই ব্যবসার মধ্যে লাভ বাদে গুনারি নাই, ক্ষতি নাই। অনরা আর এক্কা গরি সামনে, অনরা বইত ফারিবন। ফুয়াঅল এক্কা সামনে আইসো গইছে, কিন্তু আইয়ের দে ইতারা বইত ফারিবন। মুরব্বিঅল যিয়ত বইস্যন থাইত ফারিবন। ফুয়াঅল সামনে আইসো। তেলাওয়াতকৃত এই আয়াত ইবাত আল্লাহ পাক রব্বুল আলামিন তিন্নান আমলর হতা হইয়্যে। হউয়ান আমল? ও মাতো না? তিন্নান আমলর হতা হইয়্যে। যারা এই তিন্নান আমল গরিবো, ইতারা এন উগ্গুয়া ব্যবসার মইধ্যে ফুঁজি দিয়ে দে, এন উগ্গুয়া ব্যবসার লাই জড়িত অইয়্যে দে, যেই ব্যবসার মইধ্যে লাভ বাদে ক্ষতি নাই, গুনারি নাই। বরং ডবল নয়, ডি-ডবল লাভ আল্লাহ ইতারারে ব্যবসার মইধ্যে দান গরিবো। আবার ব্যবসা ইন পরিচালনা গইত্তো যে ভুল ত্রুটি অইলে ইয়ো মারামারি ন গরিবো, মাইর ন দিবো, আজাব ন দিবো, মাফ গরি দিবো। আবার যে যিয়ান গরিবো আল্লাহ ইয়ানরে কদর গরিবো, মূল্যায়ন গরিবো। ليوفيهم أجورهم ويزيدهم من فضله والله غفور شكور। গফুরুন মানি আল্লাহ বন্দারে মাফ গরি দিবো, শাকুরুন মানি বন্দার হাজর মূল্য দিবো, মূল্যায়ন গরিবো। এই তিন আমলর প্রথম নম্বর আমল অইয়্যে দে يتلون كتاب الله। আল্লাহর কিতাব কোরআনে মজিদর যারা তেলাওয়াত গরে, ইয়ান এমন এক্কান এবাদত, যে এবাদত্তান বর্তমান মুসলিম বিশ্বত্তুন মুসলমানর সমাজর প্রত্যেকটা ঘরত্তুন একেবারে বিলুপ্ত অই গিয়ে। মানুষ ফরে গিয়ে দিল্লে এক্কান এবাদত, তেলাওয়াতে কোরআনর এবাদত। অর্থ, ব্যাখ্যা, বিশ্লেষণ, তফসির, তৌজিহ, তশরিহ, তাহকিক, তরকিব, ইন ঠিক আছে, ইন বুঝিয়েরে কোরআনর তেলাওয়াত গরন ভেরি গুড। কিন্তু অর্থ তফসির বুঝন ছাড়াও নফস তেলাওয়াত যিয়ান আছে, ইয়ান এক্কান মুস্তকিল এবাদত। কেনে? হাদিস শরীফ যিবার মইধ্যে আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হইয়্যে কোরআন ফইল্লে সওয়াব অইবো। ইবার মইধ্যে উগ্গুয়া উদাহরণ দিয়েরে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বুঝাইয়্যে দে আলিফ লাম মিম দিয়েরে। তো যে হাদিসর মইধ্যে কোরআন তেলাওয়াতর সওয়াবর হতা হইয়্যে, হাদিস ইবার মইধ্যে আলহামদু শব্দ দিয়েরে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম উদাহরণ ন দে। উদাহরণ দিয়ে দে এন উগ্গা শব্দ দি যিবার অর্থ আল্লাহ বাদে হনিক্কায় ন জানে। তইলে বুঝা যাদ্দে, অর্থ বুঝন ছাড়াও যদি হনিক্কায় কোরআনর তেলাওয়াত গরি দে সওয়াব ফাইবো। নইলে আলিফ লাম মিমর অর্থ তো হনিক্কায় ন জানে, ইবা দি সওয়াব দিবো হত্তু? এতল্লা কোরআনে মজিদর তেলাওয়াত, ইয়ান এমন এক দামি এবাদত, যিয়ান আজিয়া মুসলমান অলর প্রত্যেকটা ঘরত্তুন, সমাজত্তুন একেবারে বিলুপ্ত অই গিয়ে, মানুষ ফরা গিয়ে। ফুরকানিয়া হয় দে জিনিস ইয়ান একেবারে বন্ধ অই গিয়ে। কিয়ল্লা বন্ধ অইয়্যে? বেঈমান কাফের অলে মুসলমান অলরে ডাইরেক্ট আই সরাসরি হনোদিন ধর্মীয় বিষয়ে বাধা ন দে। অঁর কুলত আইয়েরে হনো বেঈমানে সাহস গরিবো নে, এই অঁর কুলর মুসলমান, হনিক্কায় মসজিদত ন যাইস, হইত ফারিবো না? মাতো না বা। হইলে নোয়াজির ফিডা আগে হাইবো নে বেনোয়াজির ফিডা আগে হাইবো? কিয়া, নোয়াজি অল মসজিদত যাইতে ফিডিবার সময় হডে? বেনোয়াজি অল দোয়ানত বই থাকি দিতে আগে দিন মারিবো। ওডা আঁই এনে আলসির জ্বালায় নোয়াজ ন ফইল্লে ন ফরি, তুই ডাইরেক্ট ন ফইত্তে মানা কেনে গইল্লি? এহন ফিডিবো নে ন ফিডিবো? অঁর কুলর মুসলমান অল, আজিয়াত্তু হনিক্কা কোরআন ন ফরিয়ো এন হইলে, মাদ্রাসার আলেম তলাবা যারা আছে, ইতারার আগর দিত্তুন আলিফ বে ন জানে দে ইতার ফিডা আগে হাইবো। ইতারা তো মাদ্রাসার ভিতরে ঘন্টা তকরার মুতালাত আছে। ইতারা চার দোয়ানত বই থাকি দে এডে হদ্দে তুই ডাইরেক্ট কোরআন ন ফইত্তো কেনে মানা গইল্লি? এতল্লা ফিডা হাইবো দে ইতারা জানে দে, ইতারা ডাইরেক্ট মানা ন গরের, ইনডাইরেক্ট মানা গরের। এমন জিনিসত মুসলমানরে লিপ্ত গরি দিয়ে দে, ফতি ওয়াক্তত আইয়েরে আর এলান ঘোষণা গরা ন ফরের। হে মুসলমান, জোহর অক্তত হনিক্কায় নামাজ ফইত্তো ন যাইস, হোয়া ন ফরের, অটোমেটিক জোহরর নামাজ গেইয়্যে। হে মুসলমান, আসর অক্তত হনিক্কায় ন যাইস, হোয়া ন ফরে, অটোমেটিক গেইয়্যই। মগরিব এশা অটোমেটিক গেইয়্যই। রাইতর 2:30টা 3টা ফইয্যন্ত হামত লাগাই রাইক্যে, এবার ফজরর আজানর আগদি গরি ঘুমে ধরি গিয়ে, উইট্যে দে 11টা বাজে, ফজর এনে গেইয়্যই। ইয়ে মুসলমান অলর মসজিদ খালি অইয়্যে দে, বেঈমান অলে ডাইরেক্ট আই মানা গইজ্যে না? ন মাতর। তো খালি অই গিয়ে গিয়ে, হদ্দে ইতারা যোগাযোগ ব্যবস্থা সহজর নাম দি আতর ভিতর সিনেমা হল আনি দিয়ে, এবার ইন চাই চাই, চাই চাই যুবক বৃদ্ধা, বুড়া মাইনষে নিজে কিনি ন ফাইল্লে আরেকজনে চার দিয়ে তুলে এনগরি হল্লা লাগাই দি চাই থাকে। হদ্দে ওডা আবার দে চাই। হ্যাঁ। তইলে বুঝা যাদ্দে, এই ইন্টারনেট, নেট, ইবা ইংরেজি শব্দ, ইবার মানি অইলদে জাল। ইন্টার, ইবার মানি অইলদে প্রবেশ গরন। নো এন্ট্রি লেহা থাকে, প্রবেশ নিষেধ। তইলে ইন্টারনেট, ইবার মানি অইলদে enter two net, তুমি জালের ভিতর প্রবেশ করো, জালের ভিতর। ইয়ান ইহুদি খ্রিস্টান অলর বিছানো এক্কান জাল। কিয়র জাল? মুসলমানরে নামাজ হারা গরিবার জাল। কিয়র জাল? মুসলমানরে কোরআনর তেলাওয়াত হারা গরিবার জাল। কিয়র জাল? মুসলমান অলরে ফরর দুষ চর্চা গরিবার জাল। কিয়র জাল? মুসলমান অলরে 24 ঘন্টাত 18 ঘন্টা গিবত শেকায়েতত লাগাই রাহনর উগ্গা বিরাট জাল অইয়্যে দে ইন্টারনেট। এনে ফিরি দেদ্দে নাকি? হয়তো 20 টিঁয়া দিলে 5 জিবি, আরো 3 GB extra bonus. এনে দিয়ে দে না? বেঈমান অলে, ইহুদি খ্রিস্টান অলে, হনোদিন যে জিনিসর দ্বারা ইমানদারর লাভ অইবো, জিন্দেগিত ইমানদাররে দিতো ন। ইতারা যেদিন নিশ্চিত অইবো দে ইমানদারর ইয়ানত ক্ষতি আছে, তই দিবো দে। ফোঁইর উগ্গা বলে ও চৌধুরীর বাড়িত গিয়ে ভিক্ষা গরেদ্দে ফোঁইর উগ্গা। চৌধুরীর বাড়িত যাইয়েরে হদ্দে, ও হালিয়া রাতি অইতে ভাত ন হাই, ইয়া দিনর 11টা বাইজ্যে, বেশি ভুক লাইগ্যে, আঁরে দুয়া ভাত তাইলে দঅ না বাই হর। ফোঁইর এইল্লা ভাত ন খুঁজে ন। তো ভাত খুঁইজ্যে আর বলে, চৌধুরী এব্বারে থাল, এব্বারে ডঁর বাসন এক্কানত গরি আনি, এনে কুরা গুস্ত, সিরিন মাছ, গরু গুস্ত, ডিম, ফুলো, সইসা মাছ, এনে বিভিন্ন তরে তরে তরহারি দি হারে দিয়ে দে? ফোঁইরর উয়া। ইতে এব্বে ফেট ভরি হাই, এন নয় দোয়া গরেদ্দে, 14 গুষ্টিরে বেহেস্তত ঢুকাইয়েরে তালা মারি দেদ্দে। আর নেলি ন ফারে মানে। হদ্দে আল্লাহ বেগ্গুনরে হায়াত দরাজ গরুক, ব্যবসা বাণিজ্যত বরকত দোক, বিল ফুরাইয়া জবিন দোক, রোড ফুরাইয়া গাড়ি দোক, ব্যাংক ফুরাইয়া টিঁয়া দোক, শরীল ফুরাইয়া গুস্ত দোক, মাথা ফুরাইয়া চুল দোক। কি হোয়াত আছে? চৌধুরীয়ে হদ্দে, কি রোডে ফইরে বেডা? এক অক্ত ভাত হাইয়েরে তুই এদিন দোয়া কা গরর? হদ্দে চৌধুরী সাব, হতা অইয়ে দে। আঁই আজিয়া ভিক্ষা গরির দে, আঁই ভিক্ষার বয়স বেশি বাইরগি, আঁত্তু অভিজ্ঞতা সম্পন্ন ভিক্ষুক আঁই। 36 বছরর আজিয়া ভিক্ষা গরির দে। মাইনষত্তু ভাত তোয়াইলে বাই হরহরা দুয়া ফানি ভাত নইলে নুন তুন ছিঁড়ি দিয়েরে উগ্গুয়া বাই তরহারি তরহারি দিয়েরে ভাত দে দে। ফইরর এইল্লা ইজ্জত গরিয়েরে এইল্লা দামি তরহারি দি ভাত হনোদিন হনিকিয়ে ন দে 36 বছরত। তুই কেনে দিলা? এতল্লা দোয়া বেশ গরির দে। চৌধুরীয়ে হদ্দে, ওডাইন এনে দিয়ে দে নয়, বেইন্না বিলাইয়ে মুখ দিয়ে দে এডে। ঘরত গিয়েরে হাবাইলে অসুখ অইবো দে। তুইও আইয়েরে যেত্তে টাইম মজিম ভাত খুইজ্জস, তরে কি গরি ফেলাই দে? হাবাই ফেলাই দে। ও যুবক ভাই, অনে মনে গরিয়ন দে আঁরে এনকে ফিরি দের। এনে 15 টিঁয়া দি 3 জিবি, 5 জিবি, 15 জিবি, মাসকে মাস ফিরি, ইন কিয়ল্লাই দেদ্দে? ও বিলাইয়ে মুখ দিয়ে দে ইবা। বেইমান অলে জানে দে, এই মুসলমান অলর মূল্যবান সম্পদ, হায়াত, এই যিয়ান সময় আছে, সময় ইয়ান যদি নষ্ট গরাই দিত ফারি যৌবন কালে, ফুয়া হালে তো ন বুঝে দে ন গরে, জোয়ান হালর সময় ইয়ান যদি মোবাইলে খেলাধুলায় যদি নষ্ট গরি দিত ফারি, বুড়া হালে বুঝত আইলে গরিবার বল ন থাইবো দে, আর গরি ন ফারিবো, জিন্দেগি মার্ডার, জাহান্নাম ছাড়া উফায় নাই। এতল্লাই এই কোরআনে মজিদর তেলাওয়াতর মতো এক্কান এবাদত, বেইমান অলে ডাইরেক্ট আই মানা ন গরে। রাইত্যা ব্যস্ত গরি দিয়ে, সকালে কোরআনর তেলাওয়াত দিয়ে। অথচ হাদিস শরীফর মধ্যে আছে, আল্লাহর পয়গাম্বরে বয়ান ফরমার। قال رسول الله صلى الله عليه وسلم: تبرك بالقرآن فإنه كلام الله تعالى وخرج منه، أو كما قال النبي عليه الصلاة والسلام. আল্লাহর পয়গম্বরে বয়ান ফরমার, ও মুসলমান অল, আঁর উম্মতর নর নারী, কোরআন দিয়েরে তোঁয়ারা বরকত অর্জন গরো, কোরআন দিয়েরে বরকত হাসিল গরো। কিয়া? হদ্দে فإنه كلام الله تعالى। কোরআন ইবা কবি নজরুলর গদ্য নয়, রবীন্দ্রনাথর পদ্য নয়। ইবা দুনিয়ার বানাইয়া হনকিয়ার কালাম নয়। فإنه كلام الله تعالى। ইবা অইয়ে দে ডাইরেক্ট আল্লাহর কালাম, শুধু আল্লাহর কালাম দে নয়, وخرج منه। কোরআন ইবা ডাইরেক্ট আল্লাহর ভিতরত্তুন বাইর দে, সুবহানাল্লাহ। এতল্লাই আসমান জমিন বানাইবার 1000 বছর আগেও বলে আল্লায় সূরায়ে তাহা অদ্দে সূরায়ে ইয়াসিনর তেলাওয়াত গইজ্জে হদ্দে, সুবহানাল্লাহ। قال رسول الله صلى الله عليه وسلم: إن الله قد قرأ طه ويس قبل أن يخلق السماوات والأرض ب1000 عام، فقالت الملائكة: سبحان الله، طوبى لأمة ينزل هذا عليها، وطوبى لأجواف تحمل هذا، وطوبى لألسنة تتكلم بهذا، أو كما قال النبي عليه الصلاة والسلام. আল্লাহর পয়গম্বরে বয়ান ফরমার, আসমান জমিন বানাইবার 1000 বছর আগে আল্লাহ পাক পরওয়ারদিগারে আলম সূরায়ে ইয়াসিন এবং সূরায়ে তাহা তেলাওয়াত গইজ্জে ফেরেশতা অলর সামনে। ফেরেশতা অলে আল্লাহর তেলাওয়াত ফুনিয়েরে বলে আশ্চর্য গরের। হদ্দে ওই সমস্ত উম্মতল্লাই সুসংবাদ, যারার উঅর এই কোরআন ইবা অবতীর্ণ গরা যাইবো, ওই সমস্ত মানুষল্লাই সুসংবাদ, যারার সিনার মইধ্যে কোরআন ইবা ধারণ গরিবো, ওই সমস্ত মানুষল্লাই সুসংবাদ, যারার জবানদি এই কোরআনর তেলাওয়াত বাইর অইবো। সুবহানাল্লাহ। এতল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, এই কোরআনে মজিদর তেলাওয়াত, আজিয়া সমাজর প্রত্যেকটা ঘরত্তুন কোরআনে মজিদর তেলাওয়াত বিলুপ্ত অই গিয়্যই। আঁরা তো শুধু আফসোস গরাত আছি দে, জিনিসর দাম ন কা হমের, জিনিসর দাম ন কা হমের, বাজারত গেলে জেফত আত দি টেনশন লাগের, চোগদি ফানি বারি যাগই, যেভাবে আয় রোজগার, জিনিসপাতি দ্রব্যমূল্য যেভাবে অইনর নান দাম, কেনগরি সাংসারিক জীবন হাডাইয়ুম, কেনগরি সংসার চলাইয়ুম, আঁরাত্তুন শুধু টেনশন আছে দে ইয়ান না, কি হারনে জিনিসর দাম বাড়ি গিয়ে, হন অফরাধর হারনে আল্লায় মানুষর দাম হমাই দি জিনিসর দাম বাড়াই দিল, ওই অফরাধ ইয়ানত বেগ্গুন জড়িত, নাউজুবিল্লাহ। জিনিসর দাম বাড়াই দে হনে? ডক্টর ইউনূসে? শেখ হাসিনা? তিবা তো দাইয়্যে, ইয়া হনে বাড়াইয়্যে? হদ্দে মানুষর দাম যদি বাড়ে, জিনিসর দাম আল্লাহ কি গরি দিবো? ন মাতো। ইয়ে মানুষর দাম আছে না? হ্যাঁ? ব্যাপকভাবে মানুষর দাম তো নাই দে নাই, মুসলমান হয় দে উনর দাম এব্বরও নাই। আছে না? আর নইলেও যেই জাগার মইধ্যে বিচারর ফায়সালা অয়, আদালত চত্বর, এডে একজন মুসলমানর অ্যাডভোকেট একজন মানুষরে প্রকাশ্য দিনর দুঁইরগে জবাই গরি দিল দে। কি অইয়্যে? ফেসবুকত হতন যুদ্ধ অইয়্যে, কিছু মিছিল মিটিং অইয়্যে, আর কি গরিত গিয়ো? দাম আছে না মাইনষর? মানুষর জীবনর হনো দাম আছে না? সরকারি ভাবে আইন অইয়্যে দে, হনো কিয়ে যদি গাড়িত বাজে, তইলে যেতন ফইয্যন্ত ইবা ক্ষতি অইয়্যে দে ইয়ান চিকিৎসা শেষ ন অইবো, এতন ফইয্যন্ত গাড়ির কোম্পানিত্তুন কি চলা ফরিবো? খরচ চলা ফরিবো। কিন্তু মারি ফেলাইলে 20,000। মারি ফেলাইলে, এতল্লা ড্রাইভার অলে এহন কি গরে? মালিকে হই দিয়ে দে, ওরা গাড়িত যদি হনিক্কা বাড়ি টাড়ি হাই, আধা মিক্কা ঠ্যাং এক্কান গেলে অইয়ো, অয় ন, তুই এক্কান হাম গরিস, রান এক্কান ছেঁচি গেলে অইয়ো, ফিস্যা লই যাইয়েরে ফেডর মইধ্যে চাক্কা তুলি দিস, এব্বে মরি যাগই। এন গরে তো হরি গরে, ফইলা বাড়ি হাই, একবার বাড়ি হাইতে ফরি গিয়ই, ফিস্যা আইয়েরে আবার ছেঁচি দিয়ে দে। কিয়া? দেশর আইনে তো উগ্গো মানুষ মারি ফেলাইলে 20,000। ইতার ঠ্যাং এক্কান গেইয়্যে দে ইয়ান লই চিকিৎসা গইল্লে ইতার তো হমত 15-20 লাখ টিয়া যাইবো। মানুষর দাম নাই। মুসলমান হয় দে উনর হনো প্রকারর মূল্য পৃথিবীর হাছে বর্তমান নাই। মানুষত্ত ন গনে দে, মানুষ হিসাবে ন তো গনে দে। কিয়ল্লাই ন গনের ইয়ান বাইর গরা ন ফরিবো না? আঁরা হন জাতি? আল্লাহর পয়গম্বরর যেদিগ্গিন বৈশিষ্ট্য আছে, তো এক্কান বৈশিষ্ট্য অইয়্যে দে, نصرت بالرعب مسيرة شهر। আঁরার পয়গম্বর হনো জাগাত যদি অবস্থান গরে, এক মাসর দূরত্বর মইধ্যে যদি হনো বেঈমান কাফের থাহে, হদে এই আল্লাহর পয়গম্বরর ভয় যিয়ান আছে, ইমানি ডর যিয়ান আছে, ইয়ানর হারনে এক মাসর দূরত্বর মইধ্যে কাফেরর দিলত কম্পন শুরু অই যায়। সুবহানাল্লাহ। ইয়ান কুঁইররে চাই হইলে কুঁইরও ন লরে দে। আঁই চাই হইলে তে গেঁউ গরে। কুঁইরও তো হাতিরত ন গরে দে। ফইল মাইল্লে, ইট-টিট মাইল্লে, ইয়ো হতন গুয়ারাই চাই, এরে তই এক্কা গরি সরে দে। উগ্গো কুত্তায় হাতিরত ন গরে দে। আঁই এন ফঁসা গইজ্জি দে। কিয়া? আঁর সামনে আঁর পয়গম্বরর এমন রক্তমাখা আদর্শ আছে, আঁর মাথা অইতে ঠেং ফইয্যন্ত বেগ্গিন ইহুদি খ্রিস্টানর কালচার। আঁই শুধু নামে মাত্র মুসলমান দে। আঁর আল্লাহর পয়গম্বরর এক্কান আদর্শ আঁর শরীলর মইধ্যে নাই, পরিবারর মইধ্যে নাই, সমাজর মইধ্যে নাই। বেঈমান কাফের অলে এতল্লাই দেইয়েরে আঁসে, হদে চাও, মুখে স্লোগান দে ইহুদিবাদ নিফাত যাক, কিন্তু ইতে চুল্লিন হাইট্যে দে আঁরা যেভাবে ছবি ফাটাইয়্যি সেলুনত দোয়ানত এভাবে। ইতে মুখে স্লোগান দে খ্রিস্টবাদ নিফাত যাক। স্লোগান শেষ গরি ঘরত যাইয়েরে রিমোটটা লইয়েরে হদে চ্যানেল যুন আঁরা খুল্লি তো বই বই রুন চাদ্দে নোয়াজর টাইমত। এন, ইন ন বুঝো? ইন এরি। শুধু এনে নারায়ে তকবীর, আল্লাহু আকবার হইলে অইবো নাকি? ডক্টর ইকবাল হদ্দে, কিরে, তোঁয়ারা এনকে জাতি অইলা? তোঁয়ারার জিন্দেগির ফরাফরির শুরু অওয়া ফরিবো দে ইকরা দিয়েরে। তুই ফরর দিন কি ফরর দে? কোরআনর সর্বপ্রথম ওহী অইয়ে দে কি? ইকরা। ও মুসলমান, সর্বপ্রথম ইকরা শব্দ ইবা নাজিল গরি আল্লায় সংবাদ দেদ্দে, তোঁয়ারারে মেসেজ দেদ্দে, খবরদার। তোঁয়ারে সন্তান যিবা দিয়ে, ইবার জিন্দেগির জীবনর প্রথম ফরা যেন ইকরা দি শুরু অয়। ইয়ান হদ্দে না? حیرت ہے کہ تعلیم و ترقی میں ہے پیچھے۔ ইকবাল হদ্দে, ডক্টর ইকবাল। ই ঘুমন্ত মানুষল্লাই অ্যালার্ম ঘড়ির মতো। গাফেল, অলস মানুষল্লাই সচেতনতা কিভাবে তৈরি গরিবি? ডক্টর ইকবালে মরহুম, আঁত্তু লাগেদ্দিন বেগ্গিন এলহামর মাধ্যমে যেভাবে হই গিয়ে এভাবে হদ্দে। حیرت ہے کہ تعلیم و ترقی میں ہے پیچھے، جس قوم کا آغاز ہی اقرا سے ہوا تھا، جس قوم کا آغاز ہی اقرا سے ہوا تھا، اللہ سے کرے دور تو تعلیم بھی فتنہ، املاک بھی اولاد بھی جاگیر بھی فتنہ، ناحق کے لیے اٹھے تو شمشیر بھی فتنہ، شمشیر ہی کیا نعرۂ تکبیر بھی فتنہ، شمشیر ہی کیا نعرۂ تکبیر بھی فتنہ۔ মুসলমান যেত্তে কোরআনি শিক্ষারে যেত্তে বাদ দি ফেলাইয়ে, দ্রব্যমূল্য অইন্য সামনে গ্যাস অই যাইবো, ফুড়ি যাইবো। হারন কি? যেত্তে সমাজর প্রত্যেকটা সেক্টরত্তুন কোরআন বিলুপ্ত অই যাইবোই, আল্লায় এই সমাজ ইয়ানর মইধ্যে আজাব হিসাবে নিজর নিয়ন্ত্রণর বাইরে লই যাইবো ওই জিনিসর দাম বাড়তে। হাফেজ্জি হুজুর রহমতুল্লাহ আলাইহির নাম হুইন্নন নি? হাফেজ্জি হুজুর, ঢাহার হামরাঙ্গিরচর হাফেজ্জি হুজুর, বটগাছ মারহা ভোটত থিয়াইল, রাজার ভোটত। তো এত্তে এক্কান নিয়ম আছিল দে, ইয়ান উগ্গুয়া ভোটত থিয়াইলে ইবার সামনে আর উগ্গুয়া যাই ন ফারে। উগ্গুয়া ভোটত থিয়াইলে আর উগ্গুয়া যদি ফোঁয়ারে থিয়াইয়ে দে, হদ্দে রাতিয়া যাইতার ঘরগান ভাঁই দে, নইলে ইতারে লামি যাইতে অয়। কিন্তু কিছুদিনর ভিতর চইল্যে দে না ইয়া। কিন্তু ইয়ার আগে নিয়ম আছিল তো হইল্যা, যেদুগ্গুন প্রার্থী আছিল, বেগ্গুন এক জাগাত একত্রিত অইয়েরে বাইতুল মুকাররম মসজিদর সামনে, ক্যামেরার সামনে, মিডিয়ার সামনে রাষ্ট্রপতি নির্বাচন অইলে হনে কি উদ্যোগ গ্রহণ গরিবো, ইয়ান জাতির সামনে স্পষ্ট গরি দিবো একবার, ইবা শেষবার। এনে প্রচারণা চালাইয়ে, শেষ যিবা মিটিংঅর বাইতুল মুকাররম। সমস্ত প্রার্থী বেগ্গুন গেইয়ে। হনে কি গরিবি জাতির সামনে পেশ গরের, সাংবাদিকে লেহের, ক্যামেরা মারের। দরবারে থানবীর আজল্ল খলিফা মুহাম্মদুল্লাহ হাফেজ্জি হুজুর রহমতুল্লাহি আলাই, ইবা হত বড় আল্লাহর ওলি, বাথরুমত যাইবার সতি চেহারার অবস্থা আছিল দে তাহে দে এক রহম, বাথরুমত্তুন বাইর অইবার সতি আরেক রহম। বাথরুমত যাদ্দে স্বাভাবিক, কিন্তু আইবার সতি বাথরুমত্তুন বাইর অইতে দেহেদ্দে বলে ফুরা চেহারা ইয়ান লাল অই গিয়ই, চোগদি অররে ফানি ফরের। তো সারি দে অলে মনে গইজ্জে দে, ইবা কেন এডে ভিতরে হাইন্দে দে আল্লাহর ঘরল্লা ফেট ফুরি গিয়ে দে বুঝি। সাহস গরি একদিন ফুসার লইয়া যাবে, "হুজুর, অনে তো বাথরুমত যাইবার সতি স্বাভাবিক আছিলেন। ইয়া চোগত ফানি দেই দে, চেহারা টেহারা লাল অই গিয়ে দে।" হদ্দে নি তোরা ন বুঝিবি, বাদ দে। আর ন বুঝিয়ুম তা তাল্লা বুঝিবল্লা সাহায্য না, এক্কা গরি হন না। মুহাম্মদুল্লাহ হাফেজ্জি হুজুর রহমতুল্লাহি আলাই সারি দলরে হদ্দে, হদ্দে আঁই যেত্তে বাথরুমর ভিতরে ঢুকি, আঁর জিব্বা যিয়ান আছে ইয়ান এগজা আল্লাহ আল্লাহ গরাত তাহে, জিব্বা ইয়ান ফাল্লাত তাহে। আঁর 24 ঘন্টার মইধ্যে এই জিব্বা ইয়ান এগজা লড়াত তাহে, এগজা আল্লাহ আল্লাহ গরাত তাহে। এহন বাথরুমর ভিতরে আঁই আল্লাহ আল্লাহ কেনে গরিগিয়ুম? জিব্বা ইয়ানরে আঁই মানা গরিত ন ফারির। তহন আঁই যতক্ষণ বাথরুমত তাহি, ততক্ষণ জিব্বা ইয়ান দাঁতর এক কিনারা আনি দরো গরি চাবি ধরি, হঁরাই ধরি, যাতে গরি ফায়খানা গরা অবস্থাত, জরুরত সারা অবস্থার মইধ্যে আঁর জিব্বাত্তু আল্লাহ আল্লাহ শব্দ বাইর ন অয়, আল্লাহর নামল্লাই বেয়াদবি অইবো দেই। আঁই জিব্বা ইয়ানরে দাঁতে হঁরাই ধরি, দীর্ঘক্ষণ জিব্বা দাঁতে হঁরাই ধরনর হারনে আঁর চোগদি ফানি বাইর অই যাগই, চেহারা ইয়ান লাল অই যাগই। এতাল্লাই বুলি আঁই বাথরুমত্তুন বাইর অইবার সতি চোগদি ফানি বাইর অই, চেহারা ইয়ান লাল অই যাগই। এই হারনে। সুবহানাল্লাহ। اللہ اللہ کیا مبارک نام ہے، اللہ اللہ کیا مبارک نام ہے، اللہ اللہ مومنوں کا کام ہے، اللہ اللہ مومنوں کا کام ہے، اللہ اللہ می‌کند شمس و قمر، اللہ اللہ می‌کند شجر و حجر۔ যারা আল্লারে মুহাব্বত গরে, ইতারা সব সময় এগোজা আল্লাহ আল্লাহ গরাত তাহে। যারা নেতারে মুহাব্বত গরে, ইতারার মুখত সব সময় নেতা নেত্রীর আলোচনা। আর যারা আল্লারে মুহাব্বত গরে, ইতারার মুখর মধ্যে সব সময় আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ। হাফেজ্জি হুজুর এত বড় উগ্গা আল্লাহর ওলি। থানভী রহমতুল্লাহ আলাইহির আজাল্ল খলিফা। বাইতুল মুকাররমর গেইটত গেইয়ে, হুজুরও গেইয়ে। ফার্তি হিসাবে জানা ফরের না, গেইয়ে তো। এডে এক একজনে থিয়াইয়ে। হদ্দে ও আঁরে একবার সুযোগ দিছ, আঁই রুটঘাট বেগ্গুন কুরি ফেলাই, না, কি গরিবো? ফাক্কা গরি ফেলাইয়ুম। রুটঘাট বেগ্গুন ফাক্কা গরি ফেলাইয়ুম। আরেকজনে হদ্দে আঁরে একবার সুযোগ দিছ, আঁই চইলর কেজি 2.5 টিঁয়াত লই আইস্যুম। আরেকজনে হদ্দে আঁরে সুযোগ দিছ, আঁই তেল 5 টিঁয়াত লই আইস্যুম। আরেকজনে হদ্দে আঁরে সুযোগ দিছ, ফিঁয়াজ 1 কেজি 2 টিঁয়াত লই আইস্যুম। বেগ্গুনে প্রত্যেকজনে নিজ নিজ অবস্থান তুলি ধরের, হনে কি বাস্তবায়ন গরিবো। কিন্তু আল্লাহর বন্দা মুহাম্মদুল্লাহ হাফেজ্জি হুজুর রহমতুল্লাহ আলাইহি হদ্দে, ও দেশইত্যা মানুষ অল, আঁই হনো রাস্তার হাম ন জানি, চইলর লাইয়ো আঁর লাই সম্পর্ক নাই, তেলর লাইয়ো সম্পর্ক নাই, ফিঁয়াজর লাইয়ো সম্পর্ক নাই। তবে আঁই দরবারে থানভীত দীর্ঘদিন সময় দিয়েরে এ হতান বুঝত আইস্যি দে ইয়া, আঁরে একবার সুযোগ দিয়েরে চ, আঁই যদি এই দেশর রাষ্ট্রনায়ক অইত ফারি, আঁই মুহাম্মদুল্লাহর সর্বপ্রথম হাম অইবো দে বাংলার 68,000 গেরামত 68,000 ফুরকানিয়া কায়েম গরি সমস্ত মুসলমানর সন্তানর কোরআনরে সহি শুদ্ধ তেলাওয়াত গরিবার ব্যবস্থা গরি দিয়ুম। সুবহানাল্লাহ। چند خوانی حکمت یونانیاں، حکمت قرآنیاں را ہم بخواں۔ جمال حسن قرآں ہے، نور جوہر مسلماں ہے، قمر ہے چاند اوروں کا، ہمارا چاند قرآں ہے۔ چھوڑ کر قرآں کو مسلم حق سے بیگانہ ہوا، دین کو رسوا کیا اور آپ بھی رسوا ہوا۔ মাইয়্যা হদ্দে, ই হতা না? হ্যাঁ? ফুরকানিয়া ফরাইবাল্লা প্রেসিডেন্ট থিয়াই দে নাকি? ঠেসেরাইয়ে, দাম ন দে, গুরুত্ব ন দে। সেই দিন যদি মুহাম্মদুল্লাহ হাফেজ্জির হতারে দেশর মাইনষে গুরুত্ব দি, যদি 68,000 গেরামত 68,000 মক্তব নুরানি ফুরকানিয়া কায়েম গরিয়েরে মুসলমানর প্রত্যেকটা সন্তানরে যদি বিশুদ্ধ কোরআনর তেলাওয়াত শিখাই দিলে, খোদার কসম, এই মুসলমান অলর আজিয়া যিয়ান দুর্গতি, অবনতি, লাঞ্ছনা, অপদস্থ এই জাতি ইবা আজ পর্যন্ত আইলে দেহা যাইতো দে, বিশ্বত বেগ্গুনর মধ্যে মাথা উঁচু গরি দাঁড়াইতো দে মুসলমান জাতি। কিন্তু আঁরা কেন গরি? মৌলইর হাম নাকি? বিশুদ্ধ কোরআনে মজিদর তেলাওয়াত সমাজর প্রত্যেকটা স্তরর মধ্যে বাস্তবায়ন গরো। ও মুসলমান ভাই বন্ধু অল, মুরব্বি অল, পর্দার আড়ালর মা বইন অল, অনর সন্তানরে সকালবেলা অনে যদি জাগ্রত গরি কোরআন লই বওয়াই ন দন, অনর মাইয়ারে যদি জাগ্রত গরি কোরআন শরীফ ধরাই ন দন, তইলে অদূর ভবিষ্যতে এমন এক্কান সময় আইবো দেইবেন, মুসলমানর ঘরত্তুন কোরআনে মজিদ এনভাবে বিলুপ্ত অই যাইবো দে। 10 বছর, 15 বছর ফরে যাই মুসলমানর সন্তান অলে ফুছার লইবো দে, "আব্বু, কোরআন হদ্দে জিনিস কি? আঁরে এক্কা দাহাই দে, দাহাইত ফারিবা নি?" কোরআন যাইতে যাইতে এন ভাবে যাইবো অই দে, কোরআন হদ্দে ইবা হইল্লা আঁরার কাছে হাইত ফারিবো ন থাইবো দে। না, না। এডে হউয়ান ঘর ফাইবান দে, যে ঘরর মইধ্যে কোরআন শরীফ আছে, থাইলেও তেলাওয়াতর। বউত ঘরত তো কোরআন শরীফ থাইলে ইবা লইয়েরে মসইদত যাগই। হঅর বেড়াইয়েরে মসইদত লই গিয়ে। আর মসইদর মইধ্যে হাদেমে বান্ডা ফুরত দো। ন বুঝিলে? ইতে দেইক্যা দুঁরি আইস্যে, হদ্দে আঁরে দঅ, লইয়ে। লইয়েরে হদ্দে আমারে, কি? আরে কোরআন শরীফ। তুঁই কি মনে গরি গিয়ো দে? হদ্দে আঁই লুডু ফিডার বুঁদা বলি ঢাকি দিন। তুই ইবা এডে কিয়ল্লা আনর দে? হদ্দে ইবা ভুলে ঘরত থাকি গিয়ে দে, আঁই হই ন ফারি দে। নাউজুবিল্লাহ হঅ না। তার মানে আঁর ঘরর মইধ্যে শোকেস, আলমিরা, TV, fridge, in থাইত ফারিবো দে। কোরআন কেনে থাইবো, জাগা হডে? মহঙ্গা জাগা আরো। এই পরিবেশ এইল্লা থাকি গিয়ে দে নঅ নি এহন? তো এইল্লা যদি জাত থাহে, হনো এক্কান জিনিস যদি দীর্ঘদিন ব্যবহার ন গরে, জিনিস ইয়ান পরবর্তী প্রজন্ম ফরাই যাগই দে হইত ফারে না? এহনর ফুয়ন যারা আছে, ছোডো ফুয়া, ইতারা ফানুস চিনিবো না, লেম্ফ? আট্টা মই চিনিবো না? ঢেঁই চিনিবো না? ন মাতর। কিয়া? হদিন আজিয়াত্তুন 20-30 বছর আগে এস্তেমাল ব্যবহার আছিল। দীর্ঘ 20 বছর যেঁত্তে ইনর ব্যবহার গেইয়ই, এহনর ফুয়ালে ইন ন চিনের। আজিয়াত্তুন 15 বছর আগে আঁর কুলর এন হনো বাড়ি ন আছিল, যেই বাড়িত্তুন ফজরর ফরে সুরা ইয়াসিনর তেলাওয়াতর আওয়াজ বাইর ন অয়। আজিয়াত্তুন 20 বছর আগে এই ফুরা এলাকাত এন হনো ঘর ন আছিল, যেই ঘরত্তুন মাগরিবর নমাজর ফরে সুরায়ে ওয়াকিয়ার তেলাওয়াত ন অয়। এশারর ফরে সুরায়ে তাবারাকাল্লাজি, সুরায়ে মুলুক এবং আলিফ লাম মিম সিজদার তেলাওয়াত ন অয়। যেঁত্তে 10 বছর, 15 বছর ফইজ্জন্ত লাগাতার কোরআনে মজিদর তেলাওয়াত যেঁত্তে বন্ধ অই গিয়ই, আগামী 5-10 বছর ফরে দেইবান দে মুসলমানর সন্তান অলে আরজু গরিবো দে বাফর হাঁছে, "আব্বাজান, কোরআন শরীফ হইল্লা আঁরে এক্কা দেহন না, আঁত্তু এক্কা চাইতে মনে হদ্দে।" কিন্তু ফুরা ফারাত দুঁরিয়েরও উগ্গুয়া কোরআনর কফি মুসলমানর ফারার মইধ্যে ফা ন যাইবো, নাউজুবিল্লাহ। ইন বেগ্গিন কোরআনর অভিশাপ। এতাল্লা আল্লাহ হদ্দে, ইন্নাল্লাযীনা ইয়াতলুনা কিতাবাল্লাহ, যারা আল্লাহর কিতাব কোরআনর তেলাওয়াত গরে, ওয়া আকামুস সালাহ, আর নামাজরে টাইম আজি ফরে, নামাজর হক আদায় গরি নামাজ ফরে, নামাজরে নামাজর নান গরি ফরে, ওয়া আনফাকু মিম্মা রাযাকনাহুম সিররাও ওয়া আলানিয়া, আল্লায় দিয়ে দে সম্পদত্তুন আল্লাহর রাস্তার মইধ্যে প্রকাশ্য গোফনে যারা খরচ গরে, হদ্দে ইতারাল্লা আল্লায় ফাঁচ প্রকারর পুরস্কার রাইক্যে। 1 নম্বর, ইয়ারজুনা তিজারাতাল লান তাবুর। এই আমল গরইন্নারে আল্লায় ক্ষতিমুক্ত ব্যবসার, লাভওয়ালা ব্যবসা, ক্ষতি ছাড়া, যে ব্যবসার মইধ্যে ক্ষতি নাই, এইল্লা এক্কান ব্যবসা দান গরিবো, সুবহানাল্লাহ। 2 নম্বর, লিয়ুওয়াফফিয়াহুম উজুরাহুম। আল্লায় তারা প্রত্যেকর আমলর প্রতিদান পরিপূর্ণভাবে দান গরিবো। ওয়া ইয়াজিদাহুম মিন ফাদলি। আল্লাহ পাক পরওয়ারদিগারে আলম শুধু যেদ্দুর আমল গরিগ্যে এদ্দুর দিবো দে নয়, আল্লায় নিজর দয়ায় গরিগ্যে দে আমল ইনর সওয়াবর মইধ্যে বৃদ্ধি গরি দিবো। ওয়াল্লাহু গফুরুন শাকুর। এই আমল ইন গরিবার বেলাত যদি অনিচ্ছাকৃত হনো ভুল ত্রুটি অই যাগই, আল্লাহ হদ্দে ইন আঁই মাফ গরি দিয়ুম। শাকুরুন, বন্দায় গরিগ্যে দে আমল ইনর যথাযথ মূল্যায়ন গরিগ্যুম, কদরদানি গরিগ্যুম। এতাল্লাই এই তিন্নান আমলরে আজিয়াত্তুন নিজল্লাই বুলি বাধ্যতামূলক গরি লঅ। নিয়মিত কোরআনে মজিদর তেলাওয়াত গরো, নমাজর টাইমর মইধ্যে টাইম আজি ওয়াক্ত অনুযায়ী নমাজ আদায় গরো। যারে যেদ্দুর আল্লায় সম্পদ দান গরিগ্যে, নিজ নিজ সামর্থ্য অনুযায়ী আল্লাহর রাস্তার মইধ্যে কিছু বিয়াই গরো। আল্লাহর রাস্তাত কিছু, ন মাতর। আল্লাহর রাস্তা হন্নো? চলির নে, ব্রিক চলির নে নাকি এনে চলির? আল্লাহর রাস্তা হয়তো মাইনষে মলই অলে আল্লাহর রাস্তা, আল্লাহর রাস্তা গরে, আল্লাহর রাস্তা মানে কি? এইল্লা রাস্তা না? নয়, না। আল্লাহর রাস্তা মানে এন উগ্গুয়া পদ্ধতি, এন উগ্গুয়া ফথ, এন এক্কান আমল, যেই আমল্লান গইল্লে আল্লাহ ফইজ্জন্ত ফোঁছা যায়, ইবারে হয় দে আল্লাহর রাস্তা। অর্থাৎ আল্লায় যেই সম্পদ অনরে দান গরিগ্যে, এত্তুন কিছু অংশ, বেগ্গিন নয়, مما رزقناهم, মিম্মা হদ্দে যে বেগ্গিন নয়, কিছু দ, আবার দিবা they in হনো তোঁয়ার নয়, ইনও আঁই দিই দে। সম্পদ মানুষর না নাকি আল্লাহ দিয়ে দে? হ্যাঁ? মানুষত্তু কি আছে? দুনিয়ার মইধ্যে আইস্যে দে একেবারে উলঙ্গ, একজুর হঅরত্ত ন আনে। মানুষত্তুন কিছু নাই, বেগ্গিন হাত দিয়া। নকা মাতর, হনে দিয়ে দে? চক্কু হনে দান গরিয়ে? আল্লাহ দিয়ে। হান হনে দিয়ে? আল্লাহ দিয়ে। আত ঠেং ইন বেগ্গিন আল্লাহ দিয়ে দে। ব্রেইন দিয়ে দে আল্লাহ। এই আল্লাহ দিয়া ব্রেইন দি বই বই ব্যবসা গরি গরি টিঁয়া হামদ্দে। অ বন্দা, তুই হামদ্দে নয়, আমি আল্লাহ তরে দান গরি দে, مما رزقناهم, আমি আল্লাহ তোঁয়ারে যা সম্পদ দান গরি, এত্তুন আঁর রাস্তার মইধ্যে খরচ গর। কি খরচ গরিবা? হদিন আছে দে প্রকাশ্য দিবা, আর হদিন আছে দে গোপনীয়ভাবে দিবা। দুনো মিক্কা দঅন্নান এবাদত, তবে যার যার নিয়তর উঅর নির্ভর। বউত মানুষ আছে দে, এডে যদি ধর রাইত্তে মাদ্রাসার মইধ্যে 1 লাখ টিঁয়া দিয়ে, হতার হতা। মেকিত গরি আঁই বেল্লা নাম্মান হই দোয়া গরি। আর জন এট্টিও ন দে দিতে হদ্দে কি অবা? ই সওয়াব ফাইবো নাকি? ই হদ্দে নামল্লা দিয়ে দে। সওয়াব তুই দে নাকি? ই নামল্লা দিয়ে না কিয়ল্লা দিয়ে, তুই জানো না? তুই কিয়ল্লা হইলে দে? কিন্তু মানুষর অন্তরল্লা সম্পর্ক। উগ্গা মানুষ প্রকাশ্য দান গরেদ্দে, ইবার নিয়ত যদি এইল্লা অয়, আঁই প্রকাশ্য দান গরিদ্দে আল্লাহরে রাজি গরিবল্লা, ঠিক আছে। তবে আঁর নাম্মান ফুনিয়েরে আল্লাহর বন্দা অলর হানত গেলে আঁল্লা এক্কা দোয়া গরিবো। আঁর দেহাই আরো একজনে, আঁই 1 লাখ টিঁয়া দিই, আর একজনে 50,000 টিঁয়া দিবো। এই নিয়তে আঁই দিই, ডবল সওয়াব ফাইবো হদ্দে না? এতাল্লা سرا وعلانية, প্রকাশ্যে দান গরন ইয়ান অইয়ে দে ভেরি গুড, গোফনে দান গরন ইয়ানও গুড। প্রকাশ্যে দান গরন ইয়ান অইয়ে দে গুড, গোফনে দান গরন ইয়ান অইয়ে দে ভেরি গুড। হাদিসর মইধ্যে আছে, এন ভাবে দান গরিবা দে, তুই ডেন আতে দঅদ্দে ইয়ান বাঁ আতে হবর ন থাহে, ইবা ভেরি গুড, ইবা ঠিক আছে। কিন্তু হদিন জাগার মইধ্যে প্রকাশ্য দিয়া ফরে, প্রকাশ্য দিয়া ফরে দে কিয়ল্লাই? আঁর দেহাই আরো একজনে দোক, অথবা আল্লাহর রাস্তার মইধ্যে দান গরা ফরে দে, এই জিনিস্সান মাইকর মাধ্যমে যারা ন দে, বুহালতি গরে, যারাত্তু দঅনর অভ্যাস নাই, নিয়ম নাই, আল্লাহ কলবর মইধ্যে সিলমোহর মারি দিয়ে, দিয়ানি হয় দিনিতে ন শিখে, রাতিয়া ঘুম যাইবে সতি গালত আত দিতে হয়, জাতিকে ফিঁয়ারা ভালো যাইবে। এইল্লা হদুন আশাদ্দ দরজার আবহল আছে। হদ্দে ইতারার হানর মইধ্যে বারবার ফইত্তে ফইত্তে, হদ্দে ইতা 1 লাখ টিঁয়া দিয়া, 1000 টিঁয়া দি ন ফারি নিয়া। এইল্লা এই নিয়তে যদি হনিক্কা দিয়ে দে অয়, তইলে এত্তে সওয়াব ডবল ন ফাইবো? ন মাতর, সওয়াব ডবল ন ফাইবো? এতাল্লা এই তিন্নান আমল গরিবেন। এক্কান অইয়ে দে কোরআনর তেলাওয়াত, 2 নম্বর হক আদায় গরি নামাজ, 3 নম্বর অইয়ে দে আল্লাহর রাস্তাত দান গরিবেন। সাথে সাথে আমল গরিবল্লা হন হন প্রস্তুত আছন?